สวัสดีค่ะทุกคน กลับมาพ้อกับน้องเมย์อีกแล้วจ้า มื้อนี้วันหยุดก็พาทุกคนเข้ามาในป่าคือเก่าเนาะจ้า มาหาเลาะป่า หาหมากไม้ มาหาเห็ดจ้ะ ก่อนอื่นก็อย่าลืมกดติดตามเป็นกำลังใจให้คนไกลบ้านแหน่เด้อจ้า อย่าลืมกดกระดิ่งไว้เด้อจ้า ถ้าสมมุติว่าน้องเมย์มีคลิปใหม่ๆมา มันจะได้แจ้งเตือนเนาะจ้า จะได้เบิ่งก่อนคนอื่นเขา มื้อนี้น้องเมย์สิเอาภาพเห็ด ถ้าบ้านเฮาเขาก็เอิ้นว่าเห็ดอันนี้เนาะจ้า เห็ดน้ำหมากเนาะจ้า เห็ดกอ เห็ดน้ำหมากเนาะจ้า แดงเต็มเลยทุกคน ตอนแรกว่าสิบ่เฮ็ดคลิปแล้วจ้า เพราะเห็นมันหลายคักจ้าทุกคน อดเฮ็ด อดโชว์ให้หมู่บ่ได้เนาะจ้า อดโชว์เห็ดบ่ได้จ้า เดี๋ยวน้องเมย์สิพาไปเก็บเนาะจ้า กำลังขึ้นตุมุติมิเลยจ้ะ แต่ว่านี่ อันนี้พวกดอกนี่มันแก่แล้วเนาะจ้ะ นี่ แต่ว่าตุ่มๆมันอยู่นี่ทุกคน หนึ่งตุ่ม สอง มาทางพี้อีกทุกคน โอ้ย หนาว สาม โอ้ย กำลังอวบๆงามๆด้วยจ้ะ อุ้ย อันนี้แฝดจ้ะทุกคน โอ้ย สวยมาก น้องเมย์บ่ได้พกมีดมาเนาะจ้ะ เพราะว่ามาเก็บผลไม้ โอ้ย มันอยู่กับใบเฟิร์นหนามาก ทุกคน ทุกคน มาทางนี้อีกจ้ะ คน กำลังโผล่จ้ะ กำลังโผล่ หนีไม่พ้นสายตาเรา นี่ทุกคน โอ้ย เยอะมาก นี่อีก อันนี้เห็ดนี่น้องเมย์ว่าต้ม เฮ็ดน้ำพริกแซ่บจ้ะ เห็ดอันเนี้ย โอ้ย ทุกคน มันคือหลายแท้ทุกคน เบิ่งจ้ะ เบิ่งหันมาทางนี้จ้ะ โอ้ย เห็ดเฮา โอ้ย ดอกนึงอยู่นี่ พ้นสายตาเราไปได้ยังไง กองเดียวเด้อจ้ะ จุบเดียวเบิ่ง เป็น 10 ดอกเลยจ้ะ โอ้ย ทางพี้ หันมาทางพี้เด้อจ้ะ น้องเมย์เก็บกองไว้เมื่อกี้นี่ อันนี้เห็ดไอ้นั่นเนาะจ้ะ เห็ดไอ้ปวกฝรั่งจ้ะ นี่แหละจ้ะ เก็บอยู่จุบนี่แหละจ้ะ อยู่นำกันเลย สองดอกนั้นเน่าแล้ว เบิ่งทุกคน บ่ได้เอามีดมา โอ้ย เฮาก็ไปตัดอยู่บ้านก็ได้ดอกจ้ะ สวยงามมากเห็ดเฮา เข้าป่ายามใดก็คิดเห็นนั่น คนเมืองไทยเนาะจ้ะ สะออนเห็ด เบิ่งทุกคน เคิ่งถังเลยจ้ะ หม่องเดียว หาเลาะเบิ่งอีกก่อนนะจ้ะ หมากไม้บ่เก็บแล้ว อยากเก็บเห็ด ทุกคน ย่างไปย่างมาเห็นเห็ดเผิ้งหวานจ้ะ อุ้ย ได้ยินเสียงบ่จ้ะ ดังกุดมานึง มันหักแล้ววะเนี่ย โอ้ย ยังแข็งแรงอยู่ทุกคน โอ้ย มีทากพร้อม ออกไป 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 ทุกคน อุ้ย แต่ว่ามันยังบ่มีหนอนเด้จ้ะ แกะเบิ่งแล้วจ้ะ หุย ดอกใหญ่สวยงามแข็งแรงอยู่จ้ะ นี่เจอเห็ดน้ำหมากอีกแล้วจ้ะ อันนั้นดอกใหญ่แล้ว เฮาบ่เอานะจ้ะ อันนี้ก็แม่นจ้ะ ทางพุ้น ทางพุ้นอีกทุกคน โอ้ย ทางนี้ เอาแต่ดอกงามๆนะจ๊ะ โอ้ย ขาวเจ๊าะเลยดอกนี่ เบิ่งทุกคน ทางพุ้นดอกใหญ่แล้วบ่เอาจ้ะ อันนู้นก็ใหญ่แล้ว ใหญ่แล้วไม่เอา ทางพี้ ทางพี้มีอีกจ้ะ อันนี้พันธุ์สีเหลืองเนาะจ้ะ แต่ว่ามันก็แซ่บคือกันจ้ะ อุ้ย หัก อุ้ย มันแข็ง โอ้ย อุ้ย เสียดายขามัน อันนี้ดอกนึง โอ้ย ได้สามดอกตรงนี้ อันนี้แก่แล้วจ้ะ พุ้น ทางพุ้นมีอีก อันนี้เห็ดปวกฝรั่งจ้ะ เห็ดปวก เห็ดปวก โอ้ย หนึ่ง สอง สาม เห็นยามใดก็อดเก็บบ่ได้คือเก่าแล้วจ้ะ เห็ด อันนั้นใหญ่แล้วจ้ะ ไป ลงไปพุ้นอีกจ้ะ มีอีก มีอีก โอ้ย หม่องนี้มีหลายเลยทุกคน โอ้ my god ทุกคน หนึ่ง สอง มีแต่ตุ่มๆอยู่เลยทุกคน ดอกนี้ อุ้ย ดอกนี้เละ มันมือมาก ทุกคน อันนี้แก่แล้วจ้ะ แก่แล้ว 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 ลูกมันอยู่นี่ อุ้ย อันนี้ก็เละ อันนี้อีก นี่ อุ้ย นี่ก็เน่า อันนี้หัวยังกินได้อยู่ ทุกคน ทางนี้ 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 ทุกคน โอ้ย ทำไมมันเยอะอย่างนี้ทุกคน แบบบ่ตัดต่อเลยจ้ะคลิปนี้ เก็บยาวไป ทุกคน โอ้ย อันนี้ทุกคน มารวมกัน โอ้ย อวบๆ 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 โอ้ย อันนี้ฝังอยู่ตรงนี้ โอ้โห ขา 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 โอ้ my god โอ้ย ทุกคน มีแต่ดอกอวบๆ ใหญ่ๆ จ้ะ โอ้ย พุ้น มีกองไว้นำกันนะจ๊ะ อ้าว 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 ตรงนี้อีก ทุกคน ตรงนี้อีก อ้าย เริ่มนิ่มๆ แล้ว โอ้ย อีกดอกนึง โอ้ย ทุกคน มันหลายอีหลีจ้ะ หนึ่งกองนะจ๊ะ พุ้นอีกกองหนึ่งเขาอะจ้ะ สองกองนี่หม่องเดียวกัน อีกดอกหนึ่งอยู่นี่ทุกคน กำลังแซ่บๆ เอากองไปก่อนทุกคน ก็บเห็ดใส่ถังกันจ้ะ ดอกนี้นิ่มละ ล้นถังจ้ะ ล้นถัง ทางนี้ก็เห็ดปวกอีกแล้วจ้ะทุกคน โอ้ย ขาอวบๆ เฮ็ดจั่งใด๋สิเอาไปเบิดเนาะบาดนี่ อุ้ย หัก โอ้ย ไม่อยากให้หักเลย ทุกคน มันคือหลายแท้เห็ดปวกนี่ โอ้โห มันได้ฝนเนาะจ้ะ โอ้ย ขึ้นยาก โอ้ย อวบ อวบ ทางนี้มีอีกจ้ะ โอ้ย จับโยกๆ ก่อน อุ้ย ค่ะ ดอกเล็กนี่ ดอกนี่ อันนี้อีก โอ้ย จั่งใด๋สิเอาไปเบิดเนาะบาดนี้ทุกคนเอ้ย เบิ่งจ้ะ ทางพุ้นก็มีอีก อันนี้เผิ้งขาลายมันแก่แล้วจ้ะ โอ้ย ทุกคนทางพุ้น ใบไม้เริ่มเปลี่ยนสีแล้วจ้ะ ใบไม้เริ่มเปลี่ยนสีแล้ว ทางนี้อีก อันนี้คือเห็ดน้ำหมาก ไปทางนี้ทุกคน โอ้ย นี่เห็ดดงเห็ดน้ำหมากด้วยจ้ะ อุ้ย หัก อันนี้เฒ่าๆ แล้วบ่เอาจ้ะ อันนี้เห็ดปวก เห็ดปวก เห็ดปวกหนึ่งดอก อันนั้นแก่ ทุกคน ทางพุ้นเห็ดน้ำหมากอีกเพียบ ได้ดอกตูมหนึ่งดอก อุ้ย โอ้ย หลายคัก หลายคัก พอแล้วทุกคน ถังล้นแล้วจ้ะ โอ้ย ยังพออีกอยู่ อดเก็บบ่ได้คือเก่าแล้วจ้ะ โอ้โห อันนี้หังอวบ นี่ นี่ นี่อีก นี่อีก นี่ลูกมันพร้อม โอ้ย ตาย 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 คือหลายแท้เนาะบาดนี่ คนนี้ตูมหนึ่ง อ้าย โอ้ย เยอะมาก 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 หมากไม้ได้น้อยเดียวจ้ะทุกคน เจอแต่เห็ดเบิ่งดูจ้ะ มันหลายคัก อดเก็บก็บ่ได้เนาะจ้ะ โอ้ย เอาก่อน อดบ่ได้คือเก่าล่ะ ฮู้แนวฮู้ว่ามันกินได้เนาะจ้ะ โอ้ย มึงเด้อ หลายคักหลายแน่ ดอกนี้คืองามจ้ะเนี่ย อู้ แก่แล้ว นี่ทุกคน นี่กำลังขึ้นอีกทุกคน อันนี้แก่แล้วไม่เอา โอ้ย เริ่มนิ่มแล้วจ้ะ อันนั้นก็สิแก่แล้ว ทุกคน เห็ดเต็มกะต่าแล้วจ้ะ เก็บหมากไม้ก่อนจ้ะ เก็บหมากไม้ต่อก่อนจ้ะ เห็ดเต็มกะต่าแล้ว มาเก็บหมากแดงๆ เด้อจ้ะ ลูกแดงๆ ที่น้องเมย์เคยเก็บไปแล้วรอบนึงเนาะจ้ะ เดี๋ยวสิให้เบิ่งคักๆ ว่าเป็นจั่งใดเนาะจ้ะ ลูกมันจะเป็นแดงๆ เป็นพวงๆ เสียจ้ะ น้องเมย์เคยเก็บให้เบิ่งแล้วเนาะจ้ะ แต่ตอนนี้มันบ่ค่อยดกแล้วจ้ะทุกคน เพราะว่ามันโลนหมดแล้วจ้ะ มันใกล้สิเบิดหน้ามันแล้วเนาะ ลักษณะป่า ต้นบลูเบอร์รี่ก็เปลี่ยนสีเป็นสีออกม่วงๆ ชมพูแล้วจ้ะ เพราะว่ามันสิเข้าหน้าฤดูใบไม้ร่วงแล้วเนาะจ้ะ เก็บต่อ เก็บต่อจ้ะทุกคน ทุกคน เจอเธอเมื่อสาย อันนี้เห็ดน้ำหมากจ้ะ อันนี้เห็ดเผิ้งหวานจ้ะ โอ้ย สายไปแล้ว ใหญ่สะใจแต่สายไปแล้วทุกคน ใหญ่เต็มจอเลยจ้ะ หนาวมากเลยทุกคนตอนนี้ น้องเมย์ก็จะกลับบ้านแล้วจ้ะ เดี๋ยวมาเบิ่งผลงานของเขาเนาะจ้ะ ว่าได้เท่าใด ทุกคนจ้ะ น้องเมย์หนาวมากเลยจ้ะ มือแข็งหมดเลยจ้ะตอนเนี้ย เย็นมาก อ๋อ ได้เวลากลับบ้านแล้วจ้ะ เบิ่งผลงานของเขาเนาะจ้ะ นี่ลูกแดงได้ส่ำนี้แล้วจ้ะ เพราะว่าเขาสั่งแค่ครึ่งถังเนาะจ้ะ นี่ลูกแดงของเรา ให้เบิ่งชัดๆ ใกล้ๆ อุ้ย โอ้ โน่ หกเลย คน แต่เห็ดเราล้นถังจ้ะ นี่ โอ้ย ไม่ไหวแล้วทุกคน หนาว ลมแรงมากเลยจ้ะ ถ้างั้นคลิปนี้ลาแค่นี้ก่อนนะจ๊ะ เจอกันคลิปหน้าจ้ะ สวัสดีค่ะทุกคน